감사합니다. 이벤트 축하드립니다. 이벤트 해주셔서 감사합니다. 아, 네네. 오늘 신나게 즐길 준비 됐어요? 아, 당연하죠, 당연하죠. 아, 네네. (22년 6월 23일) 우리 상민과 우리 광민이 또 아람이 3명 촬영 멋있게 해보자. 손 한번 모아봐. 화이팅 한번 하고 시작할게. 자, 하나 둘 셋 화이팅! 야, 야, 타이밍 기가 막히네. 하늘 참 좋다. 와. 끝인 거야? 오늘 스펙타클 하는구만.